珍啊，該今日百貨停哪片啊？ 看毋著咧。 哪會？係毋記得咧？該間啊，該頂背哦， 有記毋得，佢記憶又停到頭擺何雁生活个點滴。何左雁，何右雁，又分毋清咧。無定，左雁、右雁，對佢來講係共樣个。 做麼个？ 阿川仔，呀，自家做个啊，饅頭同摎餅，莫枵著哦。毋會啦，這你還係帶等，𠊎較安心啦。 𠊎當日就會接你兜上台北。 上台北有等。 𠊎5歲該年，爸決定離開嘉義。該日係爸第一擺南來。 阿超，轉去啦！尾項，爸逆勢頭對台北迪化街做鋪地。暗晡頭，檢查位離開家鄉个厝外人代寫書信。 你笑。 家變係對佢來台北，堵著初戀个高中女同學起始个。重新領轉往日个情懷，煞係不顧一切咧。嘛對南部徙上來，頭先話著係去到台北，下係正知𠊎兜係到三重埔。河對岸正係台北，吾屋下落戶在淡水河左岸。 好，先上來。來，來，來，來。 跈等𠊎，毋係分若姆罵哦。細相仔分醫生診斷出係癲癇，逐擺兩個阿哥去讀書，𠊎就變做渡佢个阿姊。 摎總下正經無共樣呢。怪𠊎無硬撐，當初講好共下半年，結果一延再延。你走啦，𠊎拜託你走啦。 𠊎摎佢毋係普通个感情欸。 風流就風流咩？ 還講啊！你還講啊！ 做毋使講，做毋使講啊！啊！阿川呢？你係命好，交到一個有錢个。你看，你个個性恁直，又毋會過花寮。這種關係別人交會起，你吼做毋得。 你這大狐狸精，你莫再吵過我！ 做麼个啦？你再過來這位鬧，𠊎就摎你離婚。 還想報警去捉 佢。童間啊，關毋使一年，通常罰錢就無事情了。 故所𠊎就恨啊。 恨就恨啊。你來，分你。阿月呢？小麗啊，看著阿月無？ 阿月呢？啊，無無在阿秋遐嗎？ 這馬人咧我遮啦，你叫伊錢準備好好，我明仔載才會提。好啊，好啊，好啊，錢我無愛提，按呢會使袂？ 你敢講錢？𠊎个是你家己的查某囝。你大大無清楚就可憐啊！該糟蹋啊，真的，𠊎學會保護自家，你無？ 你帶一个查某囝呢？哪會？若是真正有跳，人嘛應該扶起來啊！哪會攏無看啊？ 要是再敢欺負我姐姐，你們就試試看，下次就是你兩個炸彈麵包。 あ、綺麗だ。按呢多，啊，規氣按呢好啊啦，你等下收收的啊，閣轉去趁啊，倒咧趁較贏啦，趁較濟啊，好無？講話啊！ 俺と結婚してくれ。 表姐無錢。 來來來來來來。 上來我敬。 好啦好啦好。 看啥物電影？老查某按呢。你去約巧玲啦。 你這个創啥？ 假使講阿川仔佢想愛轉來呢？ 阿娇姊啊，你是毋是咧棄嫌我？ 你莫烏白講哦，我哪有棄嫌你？ 一直到這日，𠊎正知乜有人中意媽，媽乜需要愛情。 做毋得啊，我是有翁的人呢。 該个細妹哦，大都市的啦，兩儕有家庭的啦，毋會轉來的啦，你知無？𠊎知啦，若个狐狸精哦，愛降細人。分𠊎！分你人生，聽著無？你兜就按呢像乞食樣，也嘛都無愛你兜。 怎麼个人就做毋得食爸爸煮的菜？ 你做麼个啊？你也講這種話？𠊎也都當想食啊！ 該種人哦，一年透天毋使轉來啊！三下一轉來，你兜就準做係無係無？𠊎拿這兜錢，𠊎就係賣老公个哦。 𠊎無愛賣。 嫂，莫按呢啦。 哎喲，嫂，你看呢，𠊎無想著，𠊎賣老公仰會恁值錢，正經猛猛个呢。 你摎該隻狐狸精講，𠊎無愛佢个錢，婚呢，𠊎無愛離，細人，𠊎乜毋會分你。 你講麼个事啊？離婚，毋係細人教个。 你根本就係細人教个哦，係無？ 你根本就係報復啊！你對你有麼个好處啊？ 有啊，當然有啊。𠊎過來毋好，你這兜乜毋使想愛好過。 爽咧，阿川咧，莫按呢啦，阿嫂，講好个事情仰會無愛咧？ 阿珍呢？會來轉。佢就準備好，佢做麼个毋離？佢根本就係毋分人好過啊！佢就係毋分人好過，細人講出來像麼个？ 根本就毋記得分細小人食藥个，係無？ 著，𠊎發誓，𠊎無愛顧佢个，佢無愛笑个，死得了就算了啦。 是肌肉萎縮，而萎縮也不是馬上就發生，之前應該有些症狀，像肢體彎曲、站立不穩。 哎喲，輪椅哦，係黃麗霞訂个。 訂个人是年紀瑤。 媽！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  好啊啦，走啦，媽，打不死我个，走啦！莫按呢啦，姊啊！ 自從還係細人，佢个骨灰放在屋下還做得吼？ 放屋下好。佢一生人，停到背忒可惜。李林妙，囡仔公，𠊎係姓吳，余秋秋。大妹仔黃韻珍，考到北一女，𠊎有準備告紙、三牲，來答謝眾神，感謝。 林家，你有申請醫院登記證無？攏帶來！帶來！ 好啦，無啦，哎，太輕了，我是講啥啦？ 來，你黏著人啊！ 我無做啥物歹代誌，你莫。 長官好。 趙哥，好久不見。 長官，誤會，看在我老趙的面子上，讓他們回去吧。 趙哥泡茶。 走啊，一個攤位要不了多少錢，這個忙我還幫得起。 趙哥，啊，你做什麼對我這麼好？ 既然你不肯聽男人馬殺雞來賺錢，那就到市場殺雞啊。 趙哥， 我是全世界最沒有資格說這些話的人。是我不好，我以後不會再出現在你們家了。 你無較心欲共趙哥講？佢叫買這个愛補啊，會當生，像萬一提掉啊。黃老師，我們來互換生辰好不好？ 互換？ 對啊，就是你的生辰八字變成我的，我的生辰八字變成你的。 那我們的命運會不會交換啊？ 說不定啊。 那你有沒有喜歡的人啊？ 還跟你告白啊？ 你怎麼知道？ 假如我今天跟你說我喜歡你，你會怎麼樣？你到底還要裝傻到什麼時候啊？ 哪有啊？我們不是好朋友嗎？ 你還要逃避嗎？我不是黃熙，也不是你那些男人，更不是你利用工具。 你會永遠陪在我身邊，對不對？ 從細到大，麼个事情都無愛摎𠊎講。𠊎做若姆正經做到當忝，你知無？你有想過𠊎無？ 今天下午，我躺在手術台上，覺得好冷，好冷啊！手術台上的燈照得我眼睛都張不開了。我閉上眼睛，第一個想到的就是你。若爸肝衰竭過身了。阿珍仔，你係孝女，跪等！從這過後，𠊎就無麼關係。 感謝成全。 𠊎兜相依為命歸生日，𠊎想摎你講，𠊎个阿姆請你堅強。 有哦。 就算未來个日仔毋會甜，也毋會過苦仔。